Hi guys, mau itu aja itu college, tiga college first time. Aku mau ngobrol deh, itu baru college itu kiki aja dekam. Last kali aja first. Thanks. Halo. Kyo, apa pernah sana kyo? Mau koru no ada, mau koru. Iti kami tini jone kau itu. Aku apa nolok jaga nih dekho itu kiki aja. Iti kami aja, baru foriar, iar pora aja itu baru 5 kilometer mana sih, baru college itu jaga nih dekho itu apa nolok kau. Ongku lagi apa nih guys? Kayak apa? Kayak kalau jauh berhenti. Waktu mereka lagi u. Hah. Gari kalau jauh tel foto lagi baru ongku lagi kayak kalau udah sisa. Ibar gue sih amit serius nih. Kolej aja baru, kintu mau get to video kalau baru lagi baru hari lo. এতি আমি যাইছো বিন্দাবন সব এই জুতিলে যাবে কি ফটো উঠি থানে তো রবি এই তো এই প্রিন্সিপাল জরে গিলো হইছে থানে থানে ইবা লেভেল দিয়েছে বড়াই তো ই বনেছে না এই ইয়া 38 রোল নাম্বার পয় গেল মোর নাম নাম তো কি দাস দাস ইনর Tetek plus kalau guys. Aku kusik. Ana. Kau dia. Kau dia. এতিয়া আমি দুটা ক্লাস কৰি কেনে দোকানবেলা আহিছোঁ আৰু এতিয়া যাই কেনে এবাৰ আৰু ক্লাস কৰিছোঁ এতিয়া আমাৰ আছে বিল্ডিঙৰ ওপৰত ক্লাস এতিয়া আমি বিল্ডিঙৰ ওপৰত যাই আছোঁ এতিয়া আছে পলিটিক্যাল সায়েন্স কোয়ালেশন নিদিলে হেড ডিসাইডেন্ট
এতি আমাৰ ক্লাছ এক কিবা এটা হাই ঘৰত যাও এতিয়া আমি আৰু আহি গলো পলছত আৰু এতিয়া আমি ইয়াতে কিবা এটা হাই এনে ঘৰত যাও আৰু ই তামান বিজি কাৰ লগত বা মেছেজ কৰি আছে আমার ক্লাস ছুটি হলে আমি ভ্লগ যদি এই ভিডিওটা ভাল লাগিলে লাইক করে দিব আর শেয়ার এটা করে দিব বাই বাই।